তোর তো স্কুল স্কুল বন্ধ, আমারও বন্ধ, চল জো খেলাইতাম আর কুত কুত পারস নি? না, এখানে লাগবো আমি। না, না, পারতাম না। পারবি নি? আগে কত খেলাইলাম। তে তো কত কত, 10 10, বেশ না, 10 10। ওই ঈদর দিন দেওয়া। বেশ না, 10 টেকা। ওইবো, ওইবো। তে পয়লা গান খেয়ে মারো, তুমি মারি দে। ঈদর দিন আমি। শিওর দিবা তো? শিওর, শিওর। ঈদর দিন। এ হে, আমার তো বেড়া তেরা লাগি গেছে রে, ও ফাঁক দি মারতা, ও ভুল অই গেছে, ও বা। কুত, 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 কুত। অইছে না, অইছে না, অইছে না, অইছে না। আমার দাঁড়া একটু। মার, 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 জলদি মার। কোনটা কি জানো? ও মার, মার। এ, বারে নিছস গা, বারে নিছস গা, বারে নিছস গা। ওইবো, ওইবো, ওইবো। আবার মার, আবার মার, আবার মার, আবার মার। ও, আমি ওন থেকে ও গেছি গি আমার। তে কিতা অইছে, তুই জিতি গেছস নি? মানে কত? তে তুই জিতি গেছস নি কিতা? জিতি গেছি তো, টেকা দিলাম আমার। না, আমি কইছি না নি, ঈদর দিন দিমু, এলকু কিতা লাগি না, না, এলকু দিলাম। আমি জিতি গেছি। তুই চিনস নি আমি কিগু? আমি টেকা দিতাম না কইছি, এলকু দিতাম না, তুই বেড়া তেরা লাগাইতো। না, না, বেড়া তেরা লাগছে না। না, তুই আমি জিতেছি, এলকু তোরে কইছি, ঈদর দিন টেকা দিমু, তে তুই নিলে করতে কেনে? ইয়া আল্লাহ, তুই আমার মারিছস নি রে? তুই তো নাই রে, তুই আমার মারিছস নি? লু, গামছা খুলে লইয়া যাবো, তুই আমার মারিছস নি? আল্লাহ, ও আমার মারিছস নি? চিনস নি আমার বাপরে? তোর বাপ। আটি দাদা দিব। আমার আব্বারে চিনস নি? গুন্ডামি করিস না। ও দে, ও দেখলি নি? ওই, গুন্ডামি করিস। কিতা রে? তুই না লাগাম বেটা ইউজ করে আসান খানা কিতা? টিপরা কানে দিয়া মাইলে জানোস তো, মগজ উগজ খাইয়া বাড়ি দিব, তুই নাই দিবি। আরে, পড়ে গরিবে খালি। খালি শুনে লইলো, দেখলি? এটা মারি বেটা, দেখি তোলা দিম বেটা। আগে গুন্ডামি করে দে, আজ তুই দেখ মনে কর। মার, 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 মার। কিতা অইছে, কিতা অইছে, তোরা দৌড়, কিতা অইছে? আরে গুন্ডামি করে, আমি দিতে দিতে টেকা দেয় না। তুমি টেকা না দিতে হেই, ওই গো, যাও, বাদ দেও, ওটা বাদ দেও, বাদ দেও, যা। যা, বাদ দে। আজও তাই যা, তুই যা। জ্ঞানী আর আমার আব্বারে উবা। না। আনি এই যে, উবা। যা, যা, উবা, উবা, যাইস না। তুই বিয়া কইস, হ্যাঁ। তোর বাপ রে, ওকে তোরে ফালাইয়া মারছে, নাকের মধ্যে খিলাইছে কইস। আমি ফালাইয়া মারছে কিতা? ও মুখ, ও আমার লাত দিছে, পেটো মারছে, অনো মারছে, অনো মারছে, ও বাপ ফুলাই দিছে। কান্দি কান্দি কইমু। বিয়া কইস ওলা, তোর বাপরে, কইয়া তোর বাপরে লইয়া আইস। বুঝছত? আমি যেন আসলাম, আমি দেখছি, ইতা মাথাত যাইস না। খালি কইস তোরে ফালাইয়া খুব বেশি মারছে। তোমার কথা কইতাম না। না, না। খালি কইস ফালাইয়া বেশ মারছে। কইমু, ও ভাই, ও ভাই, সব ভাই মারিয়া হারি দিছে। হ্যাঁ, বেশ মারছে, উড়িছে, ফালাইয়া, নাকে মুখে খিলাইছে গিয়া কইস। বুঝছত? আচ্ছা, আচ্ছা, ওই বিয়া কইস ওলা। আইজ যেদু তাইন যেদু অইতাম না রে বাবা, আইজ গুড়ি রে কিতা কইলা মানে, আব্বা খালি খাইছে আর কি। কইছে কিতা কথা? আমি দিতে টেকা দেয় না, কয় ঈদর দিন দিত বুলে। মা তো কইছে আইজ দিত, এই ঈদর দিন কেনে কয়। কে তো ঠেলা মারি আমি ও ননে উড়ে ফালাই আসলাম, আটকেছি। না, তোর বাড়ি যা। বাড়ি গিয়া, ফোন দিয়া, তোর বাপরে গিয়া কইস। তোর হগে তোরে ফালাইয়া মারছে। আমি না কত মাটিত গড়িয়া গড়িয়া গিয়া দেখাইমু, দেখাবা, হ্যাঁ। ফালাইয়া গড়াইছে। হ্যাঁ, ফালাইয়া তোরে মারছে। হ্যাঁ। নাকে মুখে খিলাইছে, উড়াতে উড়াতে মারছে বেটা। গিয়া ওলা গিয়া কইছে গিয়া। কইয়া তোর বাপরে লগে গিয়া আইস। আমি আসলাম যেন, আমি দেখছি, ইতা মাথাত যাইস না। গিয়া কইস, হি ওলা মস্তান অইলে তারা বাপ ফুয়া দো, তার বাপ দারো, তার বাপর কথা আমারে ডর দেখায়, তার বাপ খুব ফালাইয়া মারছে আমারে, তার বাপর কথা কয়। আর ফুটানি দেখায় মস্তানি করে, গিয়া ওলা গিয়া তোর বাপরে গিয়া কইস। আর কি আইজ তারে মারি খাওয়া বুদ্ধি করতাম আইজ। আইজ মোটামুটি। আর কি হে কিলাই তো। হে কিলাই তো, ও হিসাবে। আমার বাপ তুই গিয়া চিনলাই তো। চিনিলাই তো। হ্যাঁ? বলে আমার বাপ, আমি আসলাম, দেখলাম, ইতা মাথাত যাইস না। না, না, তোমারে হয়তো না। না, ইতা মাথাত যাইস না। গিয়া নগদ যা, তোরা গড়ি গড়ি তোরা নগুনা করিয়া যা, গিয়া কইস গিয়া। বুঝছত নি? মাতিস না, আমার মাত কিন্তু মাতিস না রে বাবা, বারবার কইয়া। লাগছে তোর, বারো ও হবে বুঝছি রে। ও মোটামুটি আমার এক সুবিধা অই গেছে, এক লাইন অই গেছে। আর তারা তারা লাগবো দোয়াই, দোয়াই, ও হবে রে, বুঝলি? আমারও চিন্তা না, ও হবে নয়া বিচারি থাকিতা। একটা দাঁড়া লাইন অইছে। আব্বা! কিতা অইছে রে? আমারে ও ফকির আলীর ফুয়া মারিয়া আর ইচ্ছে দেখলে রে, ভাই, কই বা? ইটা তো মারিয়া অবস্থা পাইছে না। হ্যাঁ? যা, ঘরো যা, গোল্লা গোয়ান যা, আই দিতাম, আমার ফকির আলীর ফুয়া দিতে দিতাম। কারণ না সাহস অই গেছে। হ্যাঁ? খানু, গোল্লা নাই নি? গোল্লা অইছে নি? যা, বা, খানু গেছে, কোন ভাই? খানু গেছে? এটা বাড়িত গেছে, তার বাপরে আনা, তার বাপরে হ্যাঁ? তার বাপ কোন দিন মাইর করে আটিতে পারে না বেটা, হে? উবা রে, উবা। ও দেখো, দেখলে কই বাবা, দেখো, বাপ কোন দিছে মারে। তইছে না, অবস্থা তইছে না। কিনা অনো মাটিত ফালাইয়া, অনো, অনো ফালাইয়া, কুতকুত ফালাইয়া আসলাম। বন্ধু, আমার মারছে। যা। আমার বাড়ি তলে মারিয়া গেছে, কিতা সাহস দেখো। অ্যাম্বুলেন্স রেডি কর, যা। যা, তুই যা, অ্যাম্বুলেন্স রেডি কর, আমি যাই। যা। আর কিছু লওয়া লাগবো নি, না অইবো? আব্বা তো, ও আব্বা, ও বাড়ির নানি হগে, আমারে মারিয়া কিতা করছে দেখো। কিতা লইয়া রাখছো, কিতা লইয়া? তো কুতকুত খেলাইছি, তারে কইছি, ও, আমি ঈদর দিন টেকা দিমু, ওই ঠিক আছে, আর তার বাদে আমারে মারিয়া উড়িয়া গেছে গা, এখন তার আব্বায়ও লইয়া বাড়ি দিয়ে, এখন তুমি যাই নি। এর লাগি মারিত তুন। বাঘ ডেঙ্গার ফুয়া তোর লগে লাগি গেছিন। আমারে নানি মা ফুয়া বাড়িত বার করাইলতার না কিতা? তার লগে জুয়া খেলাইলাম না, হ্যাঁ? আমারে মারিয়া। ও তো ও কিতা করছে, এটা ও দেখায়নি, ফুলাই তো ফালাইছে। বেয়ালতর মাইর মারিছে। ফুলাইয়া লাথি দে উঠছে। হ্যাঁ? বেজান মারছে। তো বেয়ালতর মাইর মারিছে। ও দেখো। তোর মা কানু? মা তো ঘরো তুই আইছি। তাই আড্ডা মারাত নানি? দেই না। তার খবর লো আত। আর ফুয়া মানষে পিটিতে, তুই ঘরো যা। তুই ঘরো। আমি আছি তো, আমি যাই আর, আমি সব করমু, যা। আমি একলা গেলে অনো পথো উবা বাপ না মারতা। তুমি লগে চলো। তো ইয়া যাও, আমি আইয়ার তো, আমি ওগুন আটা ওগুন আটিয়া, চলো, আটিয়া চলো। আইয়ার। যা। আর জামাই বউ তো ঘুরি আর দুনিয়ার ভাত খাওয়াইতাম না। তো হিগো গেছে গা দৌড় দিয়া, কত নি আবার রাউলিয়া মারের। হালার হালার বাঘ ডেঙ্গা। আজ হয় তার একদিন, নাইলে আমার একদিন। দেখবে, দেখবে রে বেটা, আজকে কয়টা ধানে কয়টা চুষা আজকে দেখবে, দেখবে। হালার হালা চেরাগ, বারেদি মারতে পারে না, আর ঘরো গিয়া আমার হুড়তারে দিছে। আজ দেখোস না, আজ জামাই বউ একবারে ঘর তুই বার করিয়া, আজ দেখবা কিতা করি। আজ ফকির আগিলে রে চিনতো। আজগু চিনা লাগবো তার। তার একদিন আনাইলে আমার একদিন। আজ চিনা লাগবো ফকির আলী। ঠিক ভাই, আজ কিতা করি। আও। আমগুলো সব লই যাই, ভাই আবার কি গুনাইতরা। ইবা দেখি আমার কালা রাজার কুনু খবর নি লইয়া আইলো আমার। তোমার গপে? কিতা? তোমার আমার ফুয়ারে বা বেয়াল করি ফালাইছো। ও গপ খান আমি খবর হুনা যার তো খালি। খানু, কুনবায়? ইবায় দি হিনু বাপ ফুয়া দগু পুরা 100। তো আমরার ইজ্জত আর রইবো নি বা? মা ইজ্জত মাটিত করি ফালাই দিতরা তো ফকির আলী। না, তুমিও তো গরম অইও না, হুনো না। কেনে? হুনো, ইবায় দি হিতা কিন্তু বাপ ফুয়া খুব গরম অইয়া বাড়িছে। আর লাঠি সোটা সবটা লইয়া। হ্যাঁ? লাঠি উঠি লইয়া বাড়িছে। হে লাঠি লইয়া খেলেছেন? হ্যাঁ। এখন তুমি যেন যাইতায় যে, হ্যাঁ। আগে দেখো, মানে কোন লাড়ি মুড়ি দৌড় তেনি গুড়াছো, তো তুমি তোমার বুঝ কিওর আবার? আমার সব ঠিক আছে। ইতা হুদাও কিন্তু দেখো, ইতা বেজালো পড়িও না আগে। আমার তো, আমার তো আমি বাড়ি দিতে হবে, ঘর চালাইতাম তারে। ঘর থেকে বার করিয়া ফালাইতাম। একবারে লাত্তি বিতি, একবারে তার সব শেষ করি ফালাইতাম। কিন্তু তো ঠিক আছে রে বা। হ্যাঁ? আর ও সুবাদারি রাখছে, আর মানুষের কাছে খালি ঋণ করি খার। ইগু ঠিক আছে। ইগু ঠিক কিতা বা? তার কিতা ঠিক আছে? তার কিতা ঠিক আছে? না, তুমি যেন যাইতরায় গা যেন একলা মানুষ, খেয়াল করি হকা। আর লাঠিয়া দাওয়ে কামাইতরা মানুষ না, আমার ফুয়াও আছে তো। বাবা, ইতা মাতো কিন্তু বাদে দেখো আমারে ফাঁসাইও না। না, কে ফাঁসাইতা না। আজকে বাড়িয়ে মারিলে মনে কিতা অইতো? কানু, আজকে আমি বাড়ি যাই না, তেগা না, ঠিক আছে, ইতা তোমার ইতা গপ আমি না। আমি এমনে বারো ইয়া আওয়াত তুমি তাই আমরার মাথা হামাইও না। না, না, এমনে আমি ইতা আমরা বাইয়া সেটি মাত। আমি এমনে আওয়াত আসলাম, দেখছি হিসাবে তোমার প্রত্যেক দিন বা, ইতা একদিন দুই দিন কথা নায়। আমার ঘরো কুটুম আইলে হে সাউন্ড দিয়া যাও করে, মো গান বাজায়। না, না। তা প্রত্যেক দিন, কেনে কথা না, আমার ঘরো যেন কুটুম আইছইন, সাউন্ড বাজাইয়া, তা করিয়া, ঘরো খালি দরবার লাগায়। আর বেটি এগু কান থেকে আনিয়া বিয়া করছে, মানে? কুনতা কইতে পারে না। মানে ইগু সাউন্ড বাজানে আমার ঘরো যদি খতম পড়াইতে হে গান বাজাইন লাগে, তে রে নাম খালি কোয়াত থাকায়। না, না। আর বেটিও বুঝে না, এখান জিজ্ঞাসা করলে কইতে পারে না, কইলাম, "ভাবি, কিতা এখান তেরে নাম?" কইতে পারে না, কইতা তো আমি জানি না, দেশে উতরা। না, না, ইগু ঠিক আছে। মানে ইগু করার কারণ কিতা কও চাই? ও তো আমার ঘরো খতম তেরাবি তোমারে দাগি করতো, হ্যাঁ। তোমারে দাগি করতো। মানষে কইতা, "হে, ও ভাই গান বাজায় আর হবায় জো করে।" হ্যাঁ। ও ওটা করে। তোমার আর হে খালি বেটির কথায় কথায় আছে তো। তুমি ফকির আলীর মানে বালা পাইন। হ্যাঁ। এ তোমারে বদনামি করতো। হে তো বদনামি মানুষ। তার কোন দিন ইজ্জত আসলো? ও সুবাদারি দুগু রাখি রাখি, তার কোন দিন আসলো? অত গুছা করিও না, মাত শুনো। না, আজকে তারে আমি হারিতাম। না, না, তার উদ্দেশ্য লইবো। না, আজকে একবারে জামাইবো তো, একবারে শেষ। না, একবারে, একবারে। ও গাড়ি দিবা। মারতা ও দেইবা। বলে তুমি কিন্তু জিনিসটা যেন হেকেনে করে, জিনিসটা কিন্তু বুঝিও আগে। তার তা বুঝা লাগতো না, আমার জানা আছে। ইতা খেট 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 করিয়া তারা জামাইবর অভ্যাস, অভ্যাস, অভ্যাস। কই অভ্যাস তো? না। হে কই অভ্যাস হইছে? ও বেটির লগে লগ ফুরি। আগে ভাই শাড়ি সব ঠিক আসলো আমরা। এই বেটিটা এই বেটিটা তারে যে সব সর্বনাশ করি ফালাইছে। এই বেটিটা করছে। বেটিটা। তুমি কিন্তু বুঝছো। আর বেটির কথা সব সময় হুনে তো গিয়ে। না। মাগ বাড়ুয়া, মাগ বাড়ুয়া, মাগ বাড়ুয়া। কত দিন তারে কইছি, "ওই ভাইয়া শাড়ি ভাঙিস না বেটির দ্বারা।" না, না, এটা হে হো বেটির মাতো, হো বেটির মাতো। আর হুরুতায় গোলা বানাইছে। হুরুতায় গোলা বানাই, ইয়ে করছে। ইগো হুরুতায় তো দেখি বলা, "ওই কানে যাইতে রে না, তুই যাই বুয়া, হো।" ও ভালো। না, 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 ইগু কেনে কইছে? ও যে জামাই বুয়া খাসলো তো গু বানাই, হ্যাঁ। তুই না, কান, আসমান তুই আর কান বালাই কিনি তুই। কেন তুমি যেলা বুঝছো যে, এখান তো হি বুঝে না। ওই কানে যা রে কইলে, "এই, ছুটি রে বুয়া।" ও, আল্লাহ তো নেনা বানাইয়া দিছে। হ্যাঁ, হ্যাঁ। এগুলো পয়লা থেকে কিন্তু তুমি বুঝাইতে আসো। আর কুটুম আইয়া আইলে, ওই যে শরবত উরবত দিয়া আইলে, ও নেনা আইগে অনো গিয়া গুন সারা টানি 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 টানি, তারা একটু আর মাতিও না। মানে যাত্রা, যাত্রা। না, এরকম আমি আজকে তারে আমি একবারে হারিতাম। আচ্ছা, ঠিক আছে, তুমি বুঝে বুঝে তা, এটা আমি এমনি আওয়াত আসলাম, দেখছি হিসাবে তোমার লগে গপ করছি। আইন। তুমি তোমার ওই এখন চোখের সামনে হইলে কইতায় না, হ্যাঁ, কইতায় তো। হ্যাঁ, তোমার তো হো বাতি যা তোমারও। হ্যাঁ, হ্যাঁ, গাঁর মানুষ হিসাবে মনে হয়, কইতায় না, তোমারে আমি বাদ তোমার লগে বেজার করি আমি জানছি না। না, না। আমি মনে করছি আর কার লগে দরবার না, না, ভাইয়া শাড়ি তত বড় ঘটনা আইব করি তুমি জানবে নি। হ্যাঁ, আল্লাহ আমি বুঝি না। আমি বুঝি না, আমি নাকে দি ভাত খাইনি, আমি মুখে দি খাই। দগু, তার এমন এক ফুয়া রে বাবা, যে ঠান্ডা মারা ফুয়া। ইগু আমার দেখলে ডর করে। ইগুরে খালি ও তো কোনো কাম কাজে দেন না তো। খালি খাওয়াইন, খালি খাওয়াইন, খাওয়াই খাওয়াই ইগুরে। আমি তো মানে ইগু দেখিলে আমার ডর করে কিন্তু। ওটা ও গোফে আমি তোমারে কই, আমি বাদি না, তোমরা তোমরা এটা চেষ্টা মারাইয়া খাও। বুঝছো? না, আমি একটা করা লাগবে। লাগছে, আইজ কিন্তু একটা দরবার লাগছে, বেতালা লাগছে। তো ওগুলো লাগছে, একটা দূরই থেকে তামশা দেখবো আমি। আর কি পাগলে, ফকির আলী পাগলে, তার শার্ট চুট ফালাইয়া গেছে। লা পাগলে লাগছে। খেলা হবে কিন্তু, খেলা হবে। দুই ভাইয়ের মাঝে লাগবো। আমি তো দূরে থেকে আত্তালে দিব। তারা যা বিয়া লইলে আমারে ডাকিবাও। আমি ছাড়া হইব? কালা রাজা ছাড়া। হগুরে ভাই যাই, হগুরে নি তোরা লাগাই দেওয়া যায়। পেদালটা জেলা আমার বড় হইতো কিন্তু। কিন্তু না তারা আবো। আমি যে তোকে বেশ গরম হয়ে ওগুলো মারা ধরবো, তুই আমার দড়ি আটকাইস না, লেগে মাইলি আমার। ইতার লগে তো পারতাম না জানি আর, হ্যাঁ, গরম কিন্তু আমি খুব বেশি দেখাইমু, তুই আমার দড়ি আটকাইস। হ্যাঁ, আব্বা চলো, তারা ডরাইতা। হ্যাঁ, তারা ডরাইতা, তুমি আব্বা চলো, আব্বা চলো কই আমার নিস গা, হ্যাঁ। তারা কোনো সময় ফালতু ফোন কর। তো হ্যাঁ, তারা ডরাইতা, আমি তো এটা বটি দিয়ে পারতাম না, ইতার লগে জানি আর। আমি আছি, এটা চিন্তা করো না। তো মস্তানি করবো আমরা, তুই খালি আমার আটকাইস, হ্যাঁ, ঠিক আছে। আঞ্জা করে দিবি। হ্যাঁ, হ্যাঁ, চলো, যাই। ও, আমি গামছা খান বান্ধিলাই মাথাত। নাইলে আস্তা গামছা খুলি যায় যদি আবার। আইজ শিখাই লিতাম ফকির আলী ফুয়ারে, ফকির আলী। হ্যাঁ, তুমি আত আটা, আত আটা। ইস, আইজ গু হেরা, হ্যাঁ? আচ্ছা। তোমার যে ভাই ফকির আলী যে, হ্যাঁ। কার লগে কিতা বেড়াছেড়া লাগছে, আইজ বেতালা মানুষটা ও আমার বেতালা। ও আমার ফুয়ারে মারলো, তার ফুয়া। বাপুয়া দগে দা, লাঠি, তুমি কিতা আসলে কিতি। না, না, তাই না, তাই না। ও বাপুয়া দগে, হুনো গো, হুনো আগে আমার। বাপুয়া দগে, লাঠি উঠি লইয়া, বারইয়া, সড়ক বারইয়া, আর যে গরম হইয়া বাড়ি শুন দগু। ইতা আমার বডি আবো দেখছে না, ইতা বডি আবো দেখছে না ফকির আলী। তোর বডি দেখা রে। হ্যাঁ। ও, হনো যে খালি বকে। ফুয়ারে বানাইছি। পেট দিয়ে ধাক্কা মারলে এটা মারলি মুই এখন। না, ই গফ না তো, মারার গফ না। এ? তারা জেলা জিতুইয়া বাড়ি শুন, আতিয়ার পত্র লইয়া, আতিয়ার পত্র লইয়া আমরাও লইছি আতিয়ার। এটা কামাইতো না। ফকির আলী যে মানুষ যে লাগে, এই মানুষ বেশ আঘাত আই। আমি তো মনে করছি আরো কার লগে লাগছি, তোমার লগে যে সেটা গরু আগ ব্যাপার যে, এটা আমি বুঝি না, মানে, হ্যাঁ, আমি হবা থেকে আইয়ার না, দেখছি হিসাবে মনে করো, দেখছি হিসাবে মনে করো তোমারে কওয়া জরুরি, তোমার ভাই, তোমারে কওয়া জরুরি, ওই হিসাবে আমি তোমারে কই। তুমি পারবে না তার ফুয়ার লগে? তার ফুয়ার আছে তাই। আমি ফকির আলী লাগে লুঙ্গি খুললিম। আর লুঙ্গি খুললে শরমে ফকির আলী এমনি তলে পড়ি। ফকির আলী লুঙ্গি লাগাইলি? এটা বাইরে খাই গেল দরবার, যে এটা সুন্দর সুন্দর এটা যে সাকরা। ঠিক আছে, তোমারই না, নতুন তার মাথা দোকান না। আমি এই একদিন গফ করছি, আমি এই গফ করছি বা এটা। আমি এমনি আইছি হিসাবে মনে হয়, ঠিক তোমার আছে। একমাত্র পাইছি, ওগুলো দেখি আইছি, ওটার লাগি আমি গফ। দাল হইবার কাম না, দাল হইলে ফুল মার্ডার হয়ে যাবো, ওগুলো হইলে হাফ মার্ডার করা যাইব। ধরাই তো আছে। ভিতরে মারি দিতাম, ভিতরে। ধরাই তো, আমি তার বড় ভাই, হ্যাঁ, আরে আমার ধরাই না নি। মারামারি করিও না রে ভাই, এমনি গেলা শেষ হয়ে ঠিক আছে, আমরা যাই আর। যতক্ষণ পারি আমরা করমু। লাগছে রে, বেজার লাগছে। ও এখন দেখা যাইব। ওগুরেও দিছি লাইন গরম করি, ওগুরেও লাইন গরম করিয়া। তামশা দেখবি একটু খালি তুই বইয়া। ও এখন বুঝা যাইব। বুঝা যাইব এখন নতুন আছে। ওকে ফুটানি করে ফকির আলিয়ে। কি ফকির হইল বলে তার দাব বালা আছে। কি ফকির, কিবা তার নামও ফকির, গাঁওত আস্তা গাঁওত বিক করে। তার এমন এক বউ, আর কি যা ফুটানি তার। তোর ফুটানি বার করাই মুরে ফকির আলী, আহ, তুই আমারে চিনচত নাই। চিনচত নাই, ও হবে তোর করে আমি লাগাইছি। গাঁওর মানুষ এসাগু লাগলে তো বেড়া, তোর বাইরে দি লাগাইছি আমি। কোনো গু আইতরা নি, গফ দিতে আবার হুনুন আবার মাঝখান থেকে আমি লেট বেট হয়ে গেলি। বুঝাও, যার তো দেখি আর, যা, লাগো। দৌড়া, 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 মাইলি বাজে। তারে। ভাই, একবার মাইলি বাজে। লেখি তাইলু রে, হ্যাঁ, গোর শান্তি হইব। ও, নাইকে দিকদারি দেয় আরে। খান গেল আইজ ফকির আলী। ওই, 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 বাড়াস না রে, আমি তো আমারে ধর, আমারে ধর, আমারে ধর। ওই বেটা, আমারে ধর। ওই, আমারে ধর। ওই, খানু রে। ওই, মাইর, ওই, ওই, ওই। ওই, আলার গুড়াটা, তুই আগে কাটিলে না কেনে রে? ওই, তুই আগে কাটিলে না কেনে? তুই মারা যাবি না, নি? আমার বাপর গাড়িটা খুলে দিও, ওই দেখো ভাই। ও, মারছি, ও, মারছি। ওই, প্যান্ট খুলা, খুলা। ও, ধরে, বাবা, ধরে, একটু, একটু করে কাবু করি। একটু, একটু করে কাবু করি। তোরা বাবা বডি দেখাই দে, তোরা বাবা বডি দেখাই দে। বডি দেখাই দে। আমার আব্বা বডি দে, বডি দে, বডি দে। আমার আব্বা বডি দে। ওই, ওগুলো ধর তুই, তুই ওগুলো ধর। ধরো, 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 আমি লাঠি লই। মারতে নি, বাড়ি মারতে নি, আব্বা। বাঁচাও রে। আব্বা, বাড়ি মারতে নি। ওই বাপ, তাইলে কি ফুয়াও, তাইলে ও, কেউ নাই নি, বাঁচাও না। এই, কিতা অইছে রে, কিতা অইছে রে? এই, কিতা অইছে, কিতা অইছে? এই, দেখি, দেখি, হরো, হরো। ওই দেখো, কিলা মারে রে, মারে। দেখি, হরো। বুড়া বেটারে কিলা ও ভাই, আর বাবা, কোথায়? দেখি। এই, এই, এই। ওই আমার আব্বা না। এই। ওই। ওই, বেটা। দেখি, দেখি। দেখি, দেখি, ওই, ওই, দেখি, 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 ফকির আলী ভাই, দেখি, ও নব, ও নব, ও নব, এই, মাথা ঠান্ডা করো, মাথা ঠান্ডা করো, কিতা অইছে? আমি তার বড়, ওই, চুপ বাবা। আমি তার বড় ভাই। এই আমার কিলা মারে দেখছো? আচ্ছা, বাবা, বিচার করি দিয়ার আমি, উবাও, উবাও, চিল্লাইও না। তোমরা মাথা গরম করি, মাইর করিয়া তো কোনো লাভ নাই। মাথা গরম করি, মাইর করি কোনো লাভ আছে? চুপচাপ উবাও। ও ভাই, আছে, উবাও। ও ভাই, আছে। উবাও, উবাও। ওই, তুই না ভাই। দেখি, দেখি, উবাও, উবাও, চিল্লাইও না। আস্তে। ও ভাই, আছেন বা, তোমারও দিতাম আসলাম আমি। ও ভাই, হুনো চাইন। আমি খালি বাড়িতে কি কিতা অইছে, কিতা? কিতা অইছে তা? ও ভাই, ও ভাই, ও ভাই, ফকির আলী সাহেব, কিতা অইছে, ও নব? ওই দেখো। কিতা অইছে বা, কও চাইন। আস্তে মাতো। আমি কই, আমি কই। হ্যাঁ। ওই দেখো। আব্বা, আস্তে। আমার পরে কিলা মারছে, ওই দেখো। আচ্ছা। ঠিক আছে, ঠিক আছে। আমারে ওই কিতা মায়া দিছিলে। আচ্ছা। ও দেখো ভাই, আমারে কিতা করতে মারি। আচ্ছা, আচ্ছা। এটা, এটা দেখা যায় না, না, ভাই, তুমি তো আগর যখন তোমার না। গোপন করো, আচ্ছা, হুনো, আমি কই। তোমার বউয়ে মারিয়ে দেবো কিন্তু। হুনো। কতবারই যখন জন্ম হইতে আসলো এটা। তোমার বউয়ে তুমি ডেইলি মারো। বাবা, হুনো। না, তুমি ফকির ভাই, হুনো, আমার কথা হুনো। মারতাম না, কও। আর চেরাগ আলী ভাই, আমার কথা হুনো। হুনো। দুই ভাইয়ে, তোমরা দো ভাই নান? ভাই। হ্যাঁ, দো ভাইয়ে ইলা দরবার যদি করো, তে অইবো নি? ছোট্ট জিনিস লইয়া তোমরা অত বড় দরবার কেনে কররায়? তোমরা আমার কথা হুনো, তোমরা ফুয়ারে যদি মারিলাইছে, মারছে, তে আমরা তো আছি, আমার ও ভাইও আছইন, তাইন তো তোমরা কইতায় পারো। এখন তোমরা ছোট জিনিস লইয়া যে অত বড় দরবার মাইর করিয়া যারায় গি, ইটা তো তোমরার ভুল অর। আর একটা জিনিস বুঝো না নি, যে এক সমুদ্রত যদি জাহাজ এগু চলে, ই জাহাজ এগু যদি এক কানা এগু অয়, তে জাহাজ কিতা অয়? জাহাজ কিতা অয়? আমি তোমারে বুঝাই। ডুবি যায়গা। আমার কথা হুনো, জাহাজ ডুবি যায়গা। ছোট জিনিস লইয়া দরবার করিও না। ছোট জিনিস লইয়া দরবার করলে কিতা অইবো কও চাইন? ভাইয়া শালি নষ্ট অইবো। ভাইয়া শালিটা নষ্ট করিও না। কিতা, এখন তো লকডাউন চলে, এক তো কাম কাজ নাই, আর ওর এর মাঝে গিয়া দেখো আমার ফুয়ারে মারছে, ঘুরে এখন ডাক্তারো নিয়া যাইতাম, এর মাঝে মাথা আচ্ছা, ডাক্তারো নিয়া যাইবা, পয়সা আমি দিমু। আর তুমি হরু ভাই, হুনো, তুমি হরু ভাই, তুমি কেনে তারে আত তুলতায়, তার উপরে তুমি ভুল করছো। আত না তো, পাও তুলছি। ও, তুমি ভুল করছো, তোমার এটা এটা একটু না, না। দরবার করতে করতে আর না। বড় ভাই সম্মান দিতে দিতে আর আজকে থাকি এখন ফিট বেরো আজি গেছে আর কি। এখন আমি তার বড় ভাই হিসাবে সম্মান দিতে দিতে দিতে, বড় ভাইর বউরে দিতে দিতে, কিওর লাগি দেই জানো? বড় ভাই বউ তো হাজার বলে মা বাপ নাই যে জায়গা। দিতে ভাই তো। বউরে, তারে ভাই মনে করি ভাই, বাপ, ওলা মনে করি করি চলি আর। কিন্তু তাইন খালি তার বউর মাত। না, ইটাও তুমি ঠিক করিও, ইটাও তুমি ভুল করিও না। আমার এগুতা বউগুর কথা হুনতাম না, তে কার কথা? না, না, বউও চালাইতায়, ভাইও চালাইতায়। হুনো, সারা দুনিয়ার মানুষ একগু বউ থাকইন, 15-16গু থাকইন না। ওই এক বউ। ও আমার এক বউ, এক ফুয়া ভাই। ও না, না, ঠিক আছে। হ্যাঁ, তা নয়, এক বউ। তাইন আগে এগু করিয়া ছাড়িছইন, আমি জানি। এখন তো নাই। ইটা অত গফ করিও না, হুনো। ইটা তান আগে ছাড়িছইন, ইটা ও, হুনছো তো, বিচারর মাঝে বড় হরু ভাইরে ওলা শরম দেওয়া অয় না। আচ্ছা। তে তো আমি কুন্তা কইয়া না, কেনে বড় ভাই? হুনো না, ইনো তো সব আমরা নিজর নিজর না। খালি কইয়া দেখো না। এখন হুনো, এখন দো ভাইয়ে সুন্দর করি মিলি জুলি চলো। আর হুনো, আর তুমি হরু ভাই, তুমি ভুল করছো, তার কেনে আত উঠাইতায়, হেও তোমার কেনে আত উঠাইতো, তুমি তার কাছে মাফ চাও, বলে আমার ভাই ভুল অইছে। আর আজকে থাকি জানি আর তোমরা এইসব জিনিস আর হুনি না আমরা। আমরা এটা লকডাউনর আগে আসলো না, আমরা তো সপ্তাহ পাইছি না। বুঝছি, এটা অভাবে আর তোমরা অভাবও পড়িয়া আইলে, বেটিন্তে বিয়ালি বেলা চেষ্টা করিয়া আইলে, আমরার মাথা গরম অই যায়। আচ্ছা, ঠিক আছে, বেটিন্তর আর মাত হুনিয়া, যে কোনো জিনিস বেটিন্তর মাত হুনিও না, বেটিন্তর মাত হুনলে খারাপ অয়, বালা অয় না কোনোদিন। নিজর বুদ্ধি, নিজর জ্ঞান চালাইয়া চলাফিরা করিও। তুমি এখন ভুল করছো। ভাই, আমার ভুল অইছে। হ্যাঁ, ও কথা মাফ করো। ওই তো চাচারে মাতাইলে। ওই তুই না খালি রে, তোর চাচার পাও যদি খোয়া যায় না। আচ্ছা, আচ্ছা, ওই, ওই, ওই। আরে আমরা বেটিন্তর দ্বারা চলা যাইতো না, আমরার কিছু জ্ঞান চালানি লাগবো, বুঝবার আইতো। আর তোমরা তো জো করতা, তো মিলিমিশি এক লগে, আমরা বাদে তোমরার কিছু করতা। তোমরার কিছু করতা। তোমরা মিলিমিশি থাকতায়। আর আরেক কথা কইয়া দিয়া, বিয়া করবায় তো আমরার লাগান, বেটিন্তর কথা কোনোদিন হুনিও না। বেটিন্তর কথা হুনি আমরা দো ভাই আইজ মার্ডার করিয়া আসলাম। কোন অই গেছিল? আচ্ছা, ঠিক আছে, তোমরা ওলা সুন্দর করি চলাফিরা করো। চলো বা, আমরা যাইগা, চলো। চলো, সব চলো, ঘরে দি চলো। যাইগা। জি বা, হুনো। এই তো নি, বেটিন্তর মাত হুনি আমরার বাবা মাইতো। আর কোনোদিন বেটিন্তর মাত হুনিও না, আমি হুনতাম না, তুমিও হুনতাম। তোমরা তো ওখানোর এক লগে তোমার লিস্টো নাম লাগাইবা এটা। ঠিক আছে। বুঝছো নি? আর লাঠি খুব খেয়াল করিও। তোমরা মিলি গেছো, আর লাঠি লাগতো না তো। ঠিক আছে।